హే గైస్ వెల్కమ్ బ్యాక్ టు ద ఛానల్. సో ఇది ఒక కోడింగ్ వీడియో కాదనమాట, అన్బాక్సింగ్ వీడియో. సో ఏం అన్బాక్స్ చేస్తున్నాం ఆల్రెడీ మీకు తెలుసు, తమిళ చూస్తుంటారు కదా. సో నేను ఇప్పుడు దాకా యూస్ చేసిన కీబోర్డ్ వచ్చేసి ఇది. సో ఈ మెమరెంట్ కీబోర్డ్ అయితే నేను 2021 నుంచి యూస్ చేస్తున్నాను. సో ఇప్పుడు దీని నుంచి నేను మెకానికల్ కీబోర్డ్ అయితే స్విచ్ అవుతున్నా. యాక్చువల్లీ ఎప్పటి నుంచో ఉంది, కాకపోతే బాగానే వర్క్ అవుతుంది కదా, ఎందుకులే మార్చడం. మనం టిపికల్ ఇండియన్ మెంటాలిటీ తెలిసిందేగా, కొన్నది పాడైపోయేదాకా వాడాలి. సో ఇప్పుడు ఇదైతే పాడేవలేదు, ఇంకా వర్క్ అవుతుంది. కాకపోతే ఏంటంటే కీస్ ఏదైతే ఉన్నాయో బాగా హార్డ్ అయిపోయినాయి, ప్రెస్ చేసినప్పుడు చాలా హార్డ్గా ప్రెస్ చేయాల్సి వస్తుంది. అందుకని చెప్పేసి నేను ఈ మెకానికల్ కీబోర్డ్ ఈవోఫాక్స్ మెకానికల్ కీబోర్డ్కి అయితే షిఫ్ట్ అయ్యాను అనమాట. సో ఇదైతే అన్బాక్స్ చేద్దాం ఈరోజు. సో బాక్స్ చూసినట్టయితే మనకి ఇక్కడ మరీ దారుణంగా చింపాడు కదా, ఓపెన్ బాక్స్ అని చెప్పేసి 5 బాక్స్ చూడండి ఎంతలా చింపాడో. దీనికన్నా ఒక నయం ఇంకా బాగా చింపుద్దామో. బట్ యా, అది పక్కన పెడేస్తే మన బాక్స్ అయితే ఎలా ఉంది. చుట్టూ ఓవరే చూడండి, కొంత కంటెంట్ ఇచ్చాడు. సో ఇది ఒకసారి నేను ఏం చేస్తానంటే ఫాస్ట్గా చూపించేస్తాను, మీరు ఒకసారి పాస్ చేసి చదువుకోండి ఎవరికైనా కావాలంటే. సో మనం దీన్ని అయితే ఈ స్టిక్కర్ అయితే కట్ చేద్దాం. సో నా దగ్గర ఈ తుప్పట్టిన పాత బ్లేడ్ అయితే ఉందన్నమాట, మూల దొరికింది. సో తెచ్చేసాను, ఇప్పుడు దీన్ని త్వరగా కట్ చేసేద్దాం. ఓకే, ఇట్స్ టైమ్ టు ఓపెన్. సో ఓపెన్ చేయగానే మనకి ఇక్కడ ఒక పెద్ద షీట్ అయితే ఉందన్నమాట. సో జస్ట్ ఈవోఫాక్స్ గేమింగ్ అని చెప్పేసి ఉంది. అండ్ నెక్స్ట్ చూసుకుంటే మనకి ఇక్కడ వారంటీ క్లెయిమ్ చేసుకోవడానికి ఒక పేపర్ అయితే ఉందన్నమాట. అండ్ దాంతోపాటు వీళ్ళ దాంట్లో జాయిన్ అవడానికి ఒకటైతే ఉంది. దాంతోపాటు ఇక్కడ మనకి ఒక యూజర్ మాన్యువల్ కూడా ఉందన్నమాట. ఈ కీబోర్డ్లో ఎలా మనకి లైటింగ్ ఎలా మార్చాలి, ఇవన్నీ ఎలా చేంజ్ చేసుకోవాలి, ప్రతిదీ డీటెయిల్గా ఇందులో అయితే ఉంటుంది అనమాట. కీస్ పుల్ చేయడం గట్రా ఇదంతా పక్కన పెడేస్తే మనకి కింద కీబోర్డ్ ఉంది. సో కీబోర్డ్ మనం పక్కన పెట్టి ముందు ఇంకొక బాక్స్ అయితే ఉంది, ఆ బాక్స్ ఓపెన్ చేద్దాం. సో ఈ బాక్స్ చూసినట్టయితే మనకి ఇక్కడ ఎక్స్ట్రా స్విచెస్ ఇచ్చారనమాట, 4 ఇచ్చారు. సో ఇక్కడ చూసినట్టయితే ఇక రెడ్ కలర్ ఉన్నాయి కదా, ఇవి ఒకటేమో రెడ్ స్విచెస్ అనమాట. సో ఇది చాలా సైలెంట్గా ఉంటుంది, ఎక్కువ సౌండ్ రాదు. మనకి బ్లూ స్విచెస్ బాగా సౌండ్ వస్తాయి, ఆల్రెడీ ట్రై చేశాను. సో నాకు నచ్చలేదు కాబట్టి నేను బ్రౌన్కి వెళ్దాం అనుకున్నా, బ్రౌన్ అవైలబుల్గా లేదు. సో ఇందులో మనకి రెడ్ ఉంది కాబట్టి రెడ్ తీసేసుకున్నాం ప్రస్తుతానికి. అండ్ నెక్స్ట్ చూసుకుంటే మనకి ఇక్కడ USB to Type-C కేబుల్ అయితే ఇచ్చారనమాట, డిటాచబుల్ కేబుల్. ఇది వన్ ఆఫ్ ద బెస్ట్ థింగ్ అని చెప్పొచ్చు. కావాల్సిన మనం సింపుల్గా కేబుల్ డిటాచ్ చేసి సరిపోద్ది, ప్రతి సెటప్ అంతా తీయాల్సిన అవసరం లేదు. జస్ట్ కేబుల్ డిటాచ్ చేసుకుని కీబోర్డ్ పక్కన పెట్టేసుకుని క్లీన్ చేసుకోవచ్చు కావాల్సినప్పుడు. ఇదొక అడ్వాంటేజ్. అలాగే బ్రెడ్ కేబుల్ కాబట్టి త్వరగా పాడవకుండా ఉంటుంది అనమాట కేబుల్ అనేది. అండ్ నెక్స్ట్ చూసుకుంటే మనకి ఇక్కడ కీ క్యాప్ పుల్లర్ అండ్ అలాగే స్విచ్ పుల్లర్ ఇచ్చారు. సో దీన్ని యూస్ చేసి మనం స్విచ్ పుల్ చేయొచ్చు, అండ్ అలాగే దానిపైన ఉన్న క్యాప్స్ కూడా పుల్ చేసుకోవచ్చు అనమాట. ఈ సైడ్ మనకి 2 ఉన్నాయి కదా, సో వీటిని యూస్ చేసి క్యాప్స్ అయితే పుల్ చేసుకోవచ్చు పైకి. ఇప్పుడు మనం కీబోర్డ్ అయితే అన్రాప్ చేద్దాం. వావ్, చూడండి ఎంత అంటే లైక్ సింపుల్ అండ్ అలాగే క్లీన్గా ఉంది కదా కీబోర్డ్. నాకైతే చాలా బాగా నచ్చింది. ఇప్పుడు దీన్ని మనం మన కీబోర్డ్తో రీప్లేస్ చేద్దాం. సో ప్రజెంట్ నేను వాడుతున్న కీబోర్డ్ అయితే ఇది. ఇప్పుడు మనం దీన్ని మన కొత్త కీబోర్డ్తో స్విచ్ చేసేద్దాం. సో ఇప్పుడు మీకు త్వరగా ఒక టైపింగ్ టెస్ట్ అండ్ అలాగే సౌండ్ టెస్ట్ కూడా మీకు వినిపించేస్తాను. సో ఇయర్ ఫోన్స్ పెట్టుకోండి, ఎంత సౌండ్ ఎలా ఉందనేది మీరు జడ్జ్ చేయండి. ఓకే, సో అదనమాట టైపింగ్ టెస్ట్. సో నాకైతే చాలా బాగా నచ్చింది. ఎస్పెషల్లీ పక్కన ఈ వాల్యూమ్ నాబ్ ఏదైతే ఉందో దాన్ని యూస్ చేసి మనం ఈజీగా కంట్రోల్ చేయొచ్చు వాల్యూమ్ని, అలాగే ప్లే పాజ్ కూడా చేయొచ్చు అనమాట. అండ్ ఇక్కడ కొన్ని మీకు లైట్నింగ్ ఎఫెక్ట్స్ కూడా ఉన్నాయి. అండ్ ఆల్సో ఇందులో నాకు బాగా నచ్చింది ఏంటంటే ఆడియో వేవ్ అనమాట. మనకి సాఫ్ట్వేర్ ఇన్స్టాల్ చేసుకుంటే సిస్టంలో అందులో మనకి ఆడియో వేవ్ అని ఉంటుంది. మన సౌండ్కి తగ్గట్టు కీబోర్డ్లో లైట్స్ అనేవి పైకి కిందకి మూవ్ అవుతుంటాయి. సో అదొక ఫీచర్ నాకు బాగా నచ్చింది. అండ్ మిగిలిన కొన్ని లైటింగ్ ఫీచర్స్ అనేవి ఇక్కడ మీకు స్క్రీన్ మీద చూపిస్తున్నాను చూడండి. సో ఇది అన్బాక్సింగ్ అండ్ రివ్యూ అనమాట. నాకైతే ప్రస్తుతానికి ఫస్ట్ ఇంప్రెషన్స్ అయితే చాలా బాగా నచ్చింది. ప్లాస్టిక్ బిల్డ్ బట్ ఇట్స్ ఫైన్. నేను ఈ కీబోర్డ్ తీసుకోవడానికి కారణం ఏంటి అంటే, నేను ఫ్యూచర్లో దీన్ని మోడింగ్ చేద్దాం అనుకుంటున్నాను. మోడింగ్ అంటే ఏం లేదు, ఇందులో మనకి టేప్ మోడ్ అని లేదా ఫోమ్ మోడ్ అని చెప్పి చాలా ఉంటాయి అనమాట. అండ్ స్విచెస్ కూడా మనం మార్చుకోవచ్చు. సో నేను ఇది ఫ్యూచర్లోనే అయితే మార్చుకుంటాను. లైక్ ఈ రెడ్ స్విచెస్ ఉన్నాయి కదా, సో వాటిని నేను బ్రౌన్తో నేను మోడిఫై చేస్తాను. అండ్ ఇందులో మనకి అన్ని రకాల మోడిఫికేషన్ సపోర్ట్ అయితే ఉందన్నమాట. హాట్ స్వాపబుల్ కీస్ కాబట్టి మనకు వచ్చిన స్విచెస్ ఏదైతే ఉన్నాయో లీనియర్ స్విచెస్, అవి వచ్చేసి 3 పిన్ స్విచెస్ అనమాట. మనం కావాలంటే ఫ్యూచర్లో 5 పిన్కి మారచ్చు. సో సౌండ్ ఇంకా బాగుంటుంది.
అండ్ ఆల్సో మనం ఏ స్విచ్ అయినా సరే దీంట్లో ఇన్స్టాల్ చేసుకోవచ్చు అనమాట. స్విచెస్ మార్చుకోవచ్చు, క్యాప్స్ మార్చుకోవచ్చు, మన ఇష్టం వచ్చిన మోడిఫికేషన్ చేసుకోవచ్చు అనమాట. సో అంత ఫ్లెక్సిబిలిటీ ఉంది కాబట్టి నేను ఈ కీబోర్డ్ అయితే తీసుకోవడం జరిగింది. మీరు ఎలాంటి అన్బాక్సింగ్ వీడియోస్ ఇంట్రెస్ట్ ఉంటే కనుక ఖచ్చితంగా కింద కామెంట్ చేసి చెప్పండి. సో దట్ నేను యూస్ చేసే ప్రొడక్ట్స్ కూడా మీకు ఎలా వర్క్ అవుతున్నాయి, రివ్యూస్ కూడా నేను వీడియోస్ చేసి అప్లోడ్ చేస్తాను. సో యా, ఇది అన్బాక్సింగ్. మీకు ఎలా అనిపిస్తుంది కింద ఖచ్చితంగా కామెంట్ చేసి చెప్పండి. అండ్ ఏదైనా సజెషన్స్ ఉన్నా కూడా మీరు నాకు కింద కామెంట్ చేసి చెప్పవచ్చు అనమాట. అండ్ యా, ఇంతవరకు వీడియో చూసినందుకు చాలా థ్యాంక్స్. మీ సపోర్ట్ నాకు ఎప్పుడు ఎలా ఉంటుందని ఆశిస్తున్నాను. సో మళ్ళీ ఇంకొక వీడియోతో ముందుంటా. టిల్ దెన్ టేక్ కేర్. బాయ్ బాయ్. Device is now disconnected.